ބޯހިޔާވަހިކަމަކީ ރާއްޖޭގަ ބޮޑު މައްސަލައެއް. އެކަމަށް ހައްލެއް ނުލިބި މާ ލަސްވެފައިވާ މައްސަލައެއް. އަތޮޅު ތެރޭގެ އެކި ރަށްރަށުގަ ރަށުން ގޯތި ދޫނުކުރުމުގެ މައްސަލަތައް ހުރިއިރު، މާލޭގަ އޮތީ ތޮއްޖެހުމުގެ މައްސަލަ. މާލޭގަ ތޮއްޖެހުމުގެ ވާހަކަޔަކީ، އަދި ގިނަ ދިވެހިން ދިރިއުޅެމުން އަންނަ ހާލަތުގެ ވާހަކަޔަކީ، އާ ވާހަކަތަކެކޭ ބުނެވޭނެ އެކަކުވެސް ނޫޅޭނެކަން ޔަގީން. ކުޑަމިނުން ކެމްޕެއިންގެ ދުވަސްވަރު ޑޯ ޓު ޑޯ ޖައްސާ ސިޔާސީ ބޭފުޅުންނަށްވެސް ހުންނާނީ ގިނަ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތާ ފެންވަރު ފެނިފަ. ތޮއްޖެހިފައިވާ މާލޭގެ ރައްޔިތުން އަދި މާލޭގަ ދިރިއުޅެމުން އަންނަ ރައްޔިތުންނަށް އެންމެ އުފާވެރި އެއް ހަބަރަކަށް ވެގެން ދިޔައީ، ސަރުކާރުން ހުޅުމާލޭގަ ފްލެޓް އަޅާ، ފްލެޓްތައް ރައްޔިތުންނަށް ދޭން ނިންމި ހިސާބުން. މިކަން ވެގެން ދިޔައީ ގިނަ ބައެއްގެ އުއްމީދުތަކުގަ ކުލަޖެހުނު ކަމަކަށް. އެކަށޭނެ ބޯހިޔާވަހިކަމެއްގެ ހުވަފެން ދެކެމުން އައި މީހުންނަށް ލިބުނު އުއްމީދަކަށް. ނަމަވެސް، ފުރަތަމަ ފްލެޓްތައް އަޅާ، އެ ފްލެޓްތަކުގެ ހައްގުވެރިންނަށް ފްލެޓްތައް ދޭން ދޫކުރުމާއެކު، ގިނަ ބައެއްގެ ފާޑުކިޔުމާ ނުރުހުން ސަރުކާރަށް އަމާޒުވި. ފެނިގެން ދިޔައީ ކޮރަޕްޝަންގެ އެކި ތުހުމަތުތައް ކުރެވިގެން ދިޔަ މަންޒަރު. އޭގެ ފަހުން އެތައް އަހަރުތަކެއް ވޭތުވެ ގޮސް، ހުޅުމާލޭގަ އޭގެ ފަހުން ވެސް ފްލެޓް އަޅާ، މީހުންނަށް ފްލެޓް ދީފައިވާއިރު، މިހާރުވެސް ހަމަ ފެނިގެން ދަނީ މި މައްސަލަތައް. މިހާރު ދެކެވެނީ ހުޅުމާލޭގެ ފޭސް 2ގަ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ ސަރުކާރުގަ އެޅި ހިޔާ ފްލެޓްތަކުގެ މައްސަލާގެ ވާހަކަ. ރައީސް ޔާމީންގެ ސަރުކާރު ނިމި، އެމަނިކުފާނު ވެރިކަމުން ފޭބިއިރު ވަނީ ހިޔާ ފްލެޓްތައް ލިބޭނެ މީހުންގެ ލިސްޓު އާއްމުކޮށްފަ. ނަމަވެސް، މި ސަރުކާރުން ވެރިކަމަށް އައިސް އެކަން މަޑުޖައްސާލީ، ކުރީ ސަރުކާރުން އެކުލަވާލި ފްލެޓް ލިސްޓުގަ މައްސަލަ ހުރި ކަމަށް ބުނެ. އެގޮތުން އެއީ ވަކި ބަޔަކަށް މަންފާވާ ގޮތަށް އެކުލަވާލާފައިވާ ލިސްޓެއް ކަމަށް ތުހުމަތުކޮށް، ލިސްޓު ރިވިއު ކުރުމަށް ސަރުކާރުން ވަކި ކޮމިޓީއެއް އެކުލަވާލި. އެގޮތުން މިހާރު ފްލެޓްތަކުގެ މައްސަލަ ބަލާ ކޮމިޓީން ފްލެޓްތައް ލިބޭ މީހުންގެ ވަގުތީ ލިސްޓުތައް އާއްމުކޮށްފައިވާއިރު، މިދިޔަ މަހު ވަނީ ފްލެޓްގެ ދާއިމީ ލިސްޓު ފައިނަލް ކުރުމުގެ މަސައްކަތް ކުރަމުން އަންނަ ކަމަށް ބުނެފަ. ނަމަވެސް، އެ ކޮމިޓީން އާއްމުކޮށްފައިވާ ވަގުތީ ލިސްޓުގަ ކުރިން ފްލެޓް ލިބުނު މީހުންގެ ތެރޭ ހިމެނޭ ދަތިހާލުގަ ދިރިއުޅެމުން އަންނަ ގިނަ ބަޔަކަށް ފްލެޓް ނުލިބޭތީ، އެކަމާ ގިނަ ބަޔަކު ވަނީ ހިތްހަމަނުޖެހުން ފާޅުކޮށްފަ. ފްލެޓުގެ މައްސަލާގަ ޝަކުވާ ހުށައެޅުމުގެ ފުރުސަތު ނުދޭ ކަމަށް ބުނެ، އަމިއްލަ ޖަމިއްޔާއަކުން ވަނީ ފްލެޓްތަކުގެ ދާއިމީ ލިސްޓު ނެރުން ހުއްޓުވައިދިނުމަށް އެދި، މިދިޔަ އަހަރު އޭސީސީއަށް މައްސަލައެއް ހުށައަޅާފަ. އޭގެ ފަހުން ސަރުކާރުން ވަނީ ހިޔާ މަޝްރޫއުގެ ފްލެޓްތަކުގެ ހަތް ކެޓަގަރީއަކުން ދިރިއުޅުމުގެ ހާލަތަށް ޕޮއިންޓް ދިން މިންގަނޑަށް ޝަކުވާ ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލާފަ. މި ސަރުކާރުވެސް ވެރިކަމަށް އައީ ބޮޑެތި ވައުދުތަކަކާއެކު. ބޯހިޔާވަހިކަމުގެ ވައުދަކީ މީގެ ތެރެއިން ވެސް ގިނަ ބައެއް އެކަމަކަށް އުއްމީދު ކުރި ކަމެއް. އިންސާފަށް އެދި އެދި ތިބި ނަމަވެސް، ފެނިގެން ދިޔައީ މުޅިން ތަފާތު މަންޒަރެއް. ފްލެޓް ލިސްޓު އެކުލަވާލުމުގަ ދިރިއުޅުމުގެ ހާލަތަށް ޕޮއިންޓް ދިނުމުގަ ފެނިގެން ދިޔައީ ނާއިންސާފު. 4 ފޫޓު 5 ފޫޓުގެ ކުދި ގޮޅިފަދަ ކޮޓަރީގަ ދިރިއުޅެމުންދާ އާއިލާތަކަށް ޕޮއިންޓު މަދުވެ، ކުރިން ލިބުނު ފްލެޓް ފަހުން ނުލިބުން ފަދަ ކަންކަމަކީ އިންސާފު ކަމުގަ ގަބޫލު ކުރެވޭނީ ކިހިނެއް؟ ސޯޝަލް މީޑިއާގަ މި މައްސަލައަށް ހާއްސަކޮށް ހަދާފައިވާ އެކައުންޓެއް މިއަދު ފެނުނު. މި އެކައުންޓުން ވެސް ފެނިގެން ދިޔައީ މާލޭގަ ކޮތަރު ކޮށިތައް ފަދަ ކުދި ކޮޓަރިތަކުގަ ކުއްޔަށް ދިރިއުޅެމުންދާ އާއިލާތައް. ހައްތަހާވެސް ކުރީގެ ސަރުކާރުން އާއްމުކުރި ލިސްޓުގަ ފްލެޓް ލިބި، ފަހުން އާއްމުކުރި ލިސްޓުން ފްލެޓު ގެއްލުނު މީހުން. މިކަމުގަ އޮތް އިންސާފަކީ ކޮބާ؟ ކަން މިހެން ހުރިއިރު، ބޯހިޔާވަހިކަމަކީ ކޮންމެ ސަރުކާރަކުން ވެސް ދައްކާ ދަޅައެއް ކަމުގަ ނުބުނެވެންވީ ސަބަބެއް ނެތް. ރައްޔިތުން އުއްމީދާއެކު ކޮންމެ ފަހަރަކު ވޯޓު ދެނީ މިފަދަ މައްސަލަތައް ހައްލު ކުރުމަށް. ނަމަވެސް، ކޮންމެ ފަހަރަކު ވެސް ރައްޔިތުންނަށް ކުރިމަތިލާން ޖެހެނީ މާޔޫސްކަމާ. ފެނިގެން ދަނީ ބޯހިޔާވަހިކަން ސިޔާސީ ހަތިޔާރެއްގެ ގޮތުގަ، ރައްޔިތުންނަށް ދައްކާ ދަޅައެއްގެ ގޮތުގަ ބޭނުން ކުރެވިގެންދާ މަންޒަރު.